జైన్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఈరోజు లేటెస్ట్ టాపిక్ ఏంటంటే, సో చాలామంది మనకు కామెంట్ చేయడం ఏంటంటే, అన్న బీఎస్ఎఫ్ ఏసీఐ స్టెనో హెచ్ఎం 2024 నోటిఫికేషన్ సంబంధించి టైపింగ్ టెస్ట్ గురించి ఒక్కసారి వీడియో చేయండి అని చెప్పి చాలామంది కామెంట్ చేయడం జరిగింది. సో వాళ్ళందరి కామెంట్లు నేను బేస్ చేసుకొని, సో మెజారిటీ కామెంట్ టైపింగ్ టెస్ట్ సంబంధించి ఉంది కాబట్టి, సో ప్రీవియస్ వీడియోలో కూడా చెప్పడం జరిగింది. నేను కంపల్సరీ టైపింగ్ టెస్ట్ సంబంధించి మీకు వీడియో చేసి పెడతానని చెప్పేసి, సో ఫుల్ డీటెయిల్గా మీకు టైపింగ్ టెస్ట్ ఎలా ఉండబోతుంది, హిందీలో ఉంటారా, ఇంగ్లీష్లో ఉంటారా, నెగిటివ్ మార్క్స్ ఎంత ఉంటాయి, సో ఎంత స్పీడ్ ఉండాలి, ఎంత స్పీడ్ కంటే తక్కువ ఉంటే ఫెయిల్ అయిపోతామో అని చెప్పేసి, ఎన్ని మార్క్స్ ఉంటాయి, ఎన్ని నెగిటివ్ మార్క్స్లో కూడా కొంత పర్సెంటేజ్ మనకు విడిచిపెట్టడం జరుగుతుందండి. సో ఇంత పర్సెంటేజ్ వరకు మిస్టేక్లు అయితే విడిచిపెట్టేస్తారు, దానికంటే ఎక్కువ అయితేనే వాళ్ళు కౌంట్ చేస్తారని చెప్పేసి డీటెయిల్గా మనకు నోటిఫికేషన్లు ఇవ్వడం జరిగింది. సో దానికి సంబంధించి విత్ కీబోర్డ్తో సహా మీకు చూపిస్తాను ఈ వీడియోలో. ఏంటంటే హోమ్ రో, అప్పర్ రో, లోయర్ రో, ఏ రో తోటి మన ఏ కీస్ తోటి మనం యూజ్ చేసుకోవాలి, ఎక్కువ శాతం ఏ కీస్ సంబంధించి మనకు ఆ వర్డ్స్ ఉంటాయి, ఆ వర్డ్ మొత్తం ఎన్ని లెటర్స్ ఉంటాయి, 5 లెటర్స్ ఉంటాయి, 3 ఉంటాయా, 4 ఉంటాయా, 5 ఉంటాయా, 6 ఉంటాయా అని చెప్పేసి ఫుల్ డీటెయిల్గా ఈ వీడియోలో మనం తెలుసుకుందాం అండి. అండ్ స్టెనో వాళ్ళకి సంబంధించిన అయితే డిక్టేషన్ ఉంటుంది, అంటే వాళ్ళ వాయిస్ తోటి చెప్తారు, మనం రాయాలన్నమాట. సో దానికి టోటల్ టైపింగ్ టెస్ట్కు టైమింగ్ ఎంత ఉంటుంది, బ్యాచ్ ఎంతమంది క్రియేట్ చేస్తారు, సో మనం ఎట్లా చేయాలని చెప్పేసి డీటెయిల్గా వీడియోలో తెలుసుకుందాం. సో ఇప్పుడు స్టార్ట్ చేద్దాం వీడియో. సో టైపింగ్ టెస్ట్ సంబంధించింది మనకి ఫస్ట్ ఆఫ్ ఆల్ ఎగ్జామ్ ఒక టార్గెట్ ఇస్తాను మీకు మన ఛానల్ తరపున. ఏంటంటే ఎవరైతే 100 మార్క్స్ క్వశ్చన్ పేపర్ ఇది దీనికి సంబంధించి బీఎస్ఎఫ్ ఏసీఐ స్టెనో హెచ్ఎం 2024 నోటిఫికేషన్లో మనకు 100 మార్క్స్ క్వశ్చన్ పేపర్ ఉంది ఎగ్జామ్కు. దీనికి 85 టార్గెట్ పెట్టుకుని చదువుకోండి. 85 టార్గెట్ పెట్టుకుంటే 85 రాకపోయినా 60-70 వచ్చినా సరిపోతారండి. మ్యాక్సిమం 60 ఎబో వస్తే వాళ్ళకి 100% జాబ్ వచ్చేసరి. ఇది ఆల్ ఇండియా లెవెల్ నోటిఫికేషన్, ఆల్ ఇండియా లెవెల్ క్యాస్ట్ వైజ్ కాంపిటీషన్ ఉంటాయి కాబట్టి మ్యాక్సిమం 60 ఎబో వచ్చేలా చూసుకోండి. సో 60 ఎబో వచ్చిందనుకో, దాని తర్వాత టైపింగ్ టెస్ట్ పాస్ అయిపోతే ఆటోమేటిక్గా జాబ్ వచ్చేసి, ఎలాగో ఫిజికల్ ముందే పాస్ అయిపోతారు. ఓకేనా? సో ఇప్పుడు ఫిజికల్ కూడా ప్రాక్టీస్ చేయండి. మనకు ఫిజికల్ డేట్ డిసెంబర్లో లాస్ట్ వీక్ వరకు వచ్చే అవకాశం ఉంది, స్టార్ట్ అయిపోతుంది కాబట్టి డిసెంబర్ లేదా జనవరి ఫస్ట్ వీక్లో ఫిజికల్ స్టార్ట్ అయిపోతుంది. అందుకే ఫిజికల్ కూడా స్టార్ట్ చేయండి. దాంతోపాటు టైపింగ్ కూడా రోజుకు 2 నుంచి 3 అవర్స్ ప్రాక్టీస్ చేయండి. మళ్ళీ ఎగ్జామ్ కూడా ప్రిపేర్ అవ్వండి. ఓకే, ఎందుకంటే ఎగ్జామ్ కూడా ఇంగ్లీష్ హిందీలోనే ఉంటుంది కాబట్టి. ఓకేనా? సో ఇప్పుడు చూద్దామండి, ఎగ్జామ్లో కూడా నెగిటివ్ మార్క్స్ ఉన్నాయి కాబట్టి. సో ఇప్పుడు మనకు ఈ టైపింగ్ టెస్ట్ సంబంధించి చూద్దాం. దీంట్లో బీఎస్ఎఫ్ ఏసీఐ స్టెనో హెచ్ఎంలో మనకు 1526 పోస్టులు ఉన్నాయండి. ఓకేనా? 1526 పోస్టులు అండి టోటల్. దీని సెలక్షన్ ప్రాసెస్ ఏంటంటే, సో ఫిజికల్ అండి, పీఈటీ, పిహెచ్డి, దాని తర్వాత ఎగ్జామ్ ఉంటుంది. ఎగ్జామ్లో ఎవరైతే మెరిట్ లిస్ట్లో సెలెక్ట్ అవుతారో, కట్ ఆఫ్ వస్తుంది, వాళ్ళను స్కిల్ టెస్ట్, టైపింగ్ టెస్ట్కి తీసుకెళ్తారండి. అదే రోజు డాక్యుమెంట్ వెరిఫికేషన్ అండ్ డిఎంఈ కూడా కంటిన్యూగా నడుస్తూనే ఉంటారండి. ఓకేనా? నెక్స్ట్ ఇది మన సెలక్షన్ ప్రాసెస్. సో ఇప్పుడు ఈ టైపింగ్ టెస్ట్ గురించి మనం తెలుసుకుందాం ఈ వీడియోలో. ఫుల్ డీటెయిల్గా టైపింగ్ టెస్ట్ గురించి సో మీకు క్లారిటీగా మీకున్న డౌట్స్ అన్నీ క్లియర్ అయిపోతాయండి. ఓకేనా? స్టెప్ బై స్టెప్ ఒక పెన్ను పేపర్ పెట్టుకొని రాసుకోండి నేను చెప్పే పాయింట్స్. టైపింగ్ టెస్ట్ అండి, అసలు టైపింగ్ టెస్ట్ హిందీలో ఉంటారా, ఇంగ్లీష్లో ఉంటారా? ఒకటి చాలా మందికి డౌట్. అయితే మనకి టైపింగ్ టెస్ట్ వచ్చేసి ఇంగ్లీష్లో ఉంటుంది, హిందీలో ఉంటుందండి. ఓకేనా? ఎవరైతే తెలంగాణ, ఆంధ్ర స్టూడెంట్స్ ఉన్నారో వాళ్ళు ఇంగ్లీష్లో చేస్తే బెటర్ అండి. హిందీలో చేయొచ్చు, చాలా మందికి కూడా హిందీ వచ్చే ఉండొచ్చు, కానీ టైపింగ్ చేయడం కొంచెం ఇబ్బంది అవుతుంది. ఇంగ్లీష్లో అయితే స్పీడ్ చేయొచ్చు, సో ఎలాంటి ఇబ్బంది ఉండదు. ఓకేనా? అక్కడ జాబ్కి వెళ్ళిన తర్వాత మీకు హిందీ టైపింగ్ నేర్పిస్తారు, అప్పుడు డ్యూటీ అంతా హిందీ టైపింగ్లో నడుస్తుంది కాబట్టి. సో ఇంగ్లీష్ కూడా నడుస్తుంది, కాకపోతే హిందీ ఎక్కువ ఉంటుంది. సెంట్రల్లో మొత్తం హిందీ నడుస్తుంది కాబట్టి. సో అక్కడ జాబ్కి వెళ్ళినాక మీకు ట్రైనింగ్లో హిందీ టైపింగ్ నేర్పిస్తారండి, టెన్షన్ పడాలని అవసరం లేదు. ఓకేనా? నెక్స్ట్ ఇప్పుడు మెయిన్ తెలంగాణ, ఆంధ్ర స్టూడెంట్స్ అయితే పక్కా నేను చెప్తాను ఇంగ్లీష్ టైపింగ్ చేసుకోండి. అయితే వేరే వాళ్ళు నార్త్ వాళ్ళు ఉంటారు చూడు, వాళ్ళే హిందీ టైపింగ్, వాళ్ళకి హిందీ వచ్చు కాబట్టి పర్ఫెక్ట్గా, సో వాళ్ళు హిందీ టైపింగ్ కంపల్సరీ నేర్చుకొని వస్తారు వాళ్ళు. ఓకేనా? ఇప్పుడు ఇంగ్లీష్ టైపింగ్ అండి, ఇంగ్లీష్ అండ్ హిందీ. మన తెలంగాణ, ఆంధ్ర స్టూడెంట్స్ క్లియర్ అయిపోయింది కదా, ఇంగ్లీష్ అండ్ హిందీలో ఏదైనా చేసుకోవచ్చు, మీ ఇష్టం. ఓకేనా? నెక్స్ట్ అక్కడికి అది ఎట్లా అనిపిస్తుంది కూడా అడిగే ఉండొచ్చు, ఇంగ్లీష్ హిందీ టైపింగ్ అని చెప్పేసి దాన్ని ఎస్ అని పెట్టే ఉండొచ్చు మీరు. ఓకేనా? నెక్స్ట్ ఇంగ్లీష్ టైపింగ్ సంబంధించింది మనకు ఏముంటాయి, టైమ్స్ ఆఫ్ ఇండియా ఫంట్. మన ఏ ఫంట్ ఉంటుంది అంటే ఇంగ్లీష్ సంబంధించి అయితే టైమ్స్ ఆఫ్ ఇండియా అండి. సో మనకు టైమ్స్ ఆఫ్ ఇండియా అని చెప్పేసి తెలుసుగా ఇంగ్లీష్. సో ఇలాగే ఇంగ్లీష్ వర్డ్స్ ఉంటాయి, ఇదే అండి కీబోర్డ్ అనుకోండి, సేమ్ ఇలాగే ఉంటుంది అక్కడ కూడా. ఓకేనా? సో టైమ్స్ ఆఫ్ ఇండియా సంబంధించి ఇంగ్లీష్ టైప్లో ఉంటుంది ఫంట్. ఇంకోటి హిందీలో అయితే మంగళ ఫంట్ మాత్రమే ఇవ్వడం జరిగింది. హిందీలో 2 ఫంట్ ఉంటాయి.
ఏది ఇన్స్క్రిప్ట్ ఏది రెండు ఏంటంటే హిందీలో కుర్తిదేవి ఒకటి ఉంటుంది, ఇంకోటి మంగళ అని ఉంటుంది. అక్కడ మనకు నోటిఫికేషన్లో మంగళ ఇవ్వడం జరిగింది. ఇప్పుడు సెంట్రల్ గవర్నమెంట్లో ఎక్కడికి వెళ్ళినా మంగళ ఫౌంటింగ్ నడుస్తుందండి. ఇంతకుముందు కుర్తిదేవి ఉండి అప్పుడు కుర్తిదేవిని తీసేసిరు, మంగళ కంటిన్యూగా నడిపిస్తున్నారు. సో ఇప్పుడు ఎక్కడ పోయినా మంగళ నడుస్తుంది. ఓకేనా, మంగళ కూడా నేర్చుకోవడానికి ఈజీ అండి, చాలా సింపుల్గా నేర్చుకోవచ్చు, ఏం కాదు. ఓకేనా, ఇప్పుడు ఇంగ్లీష్ అండ్ హిందీ అండి రెండు ఏ ఫంట్లో ఉంటుందో తెలిసిపోయింది. నెక్స్ట్ అయితే ఎగ్జామ్ సెంటర్ చాలామంది అడిగిన డౌట్ ఏంటంటే అన్న ఎగ్జామ్ సెంటర్ ఎక్కడ ఉంటుంది. అయితే ఎగ్జామ్ సెంటర్ మన తెలంగాణ ఆంధ్రప్రదేశ్ స్టూడెంట్స్ వాళ్ళకి అయితే ఎక్కడ ఉంటుందో చెప్తాను. అక్కడ ఏమేమి ఎగ్జామ్ కండక్ట్ చేస్తారు, మిగతా మనకు సిబిటి ఎగ్జామ్ ఎక్కడ జరుగుతారో కూడా చెప్తాను. ఓకేనా, నెక్స్ట్ ఎగ్జామ్ సెంటర్ అయితే జీసీసీఆర్పీఎఫ్ చంద్రాయణగుట్ట హైదరాబాద్ అండి. ఆల్రెడీ నోటిఫికేషన్ క్లియర్ కట్గా ఇవ్వడం జరిగింది. ఎగ్జామ్ సెంటర్లో ఈ ఎగ్జామ్ సెంటర్లో జీసీసీఆర్పీఎఫ్ చంద్రాయణగుట్ట హైదరాబాద్ తెలంగాణలో మన చంద్రాయణగుట్టలో సిఆర్పీఎఫ్ గ్రూప్ సెంటర్ ఉందండి. అందులో మనకు ఏమేమి కండక్ట్ చేస్తారంటే ఫిజికల్ కండక్ట్ చేస్తారు, మళ్ళీ టైపింగ్ టెస్ట్ కండక్ట్ చేస్తారు, మళ్ళీ డాక్యుమెంట్ వెరిఫికేషన్ అండ్ డిఏ మెడికల్ కండక్ట్ చేస్తారండి. ఎగ్జామ్ ఒకటి మన ఏదైతే ఐఎన్ డిజిటల్ సంబంధించిన ఆన్లైన్ సెంటర్స్ ఉన్నాయో అక్కడ సిబిటి ఎగ్జామ్ జరుగుతుంది, అది ఆన్లైన్ జరుగుతుంది కాబట్టి. ఓకేనా, ఎగ్జామ్ మాత్రమే మన సెంటర్ ఏదైతే మీకు దగ్గరలో పెట్టుకున్నారో మన స్టేట్కు మన డిస్టిక్ దగ్గరలో ఏది ఉందో సెంటరు మన అడ్రస్కి దగ్గరలో ఉన్న సెంటర్ ఇస్తారు. మన దగ్గరలో ఉన్న ఐఎన్ డిజిటల్ సంబంధించి దాంట్లోనే ఎగ్జామ్ సెంటర్ ఉంటుంది. ఓకేనా, క్లియర్ అయిపోయిన ఎగ్జామ్ అక్కడ ఉంటుంది. మరి దాంతోపాటు ఎగ్జామ్ వచ్చేసి మన దగ్గరలో ఉన్న సెంటర్లో ఉంటుంది. ఫిజికల్ మాత్రమే ఇక్కడ ఉంటుంది. జీసీసీఆర్పీఎఫ్ చంద్రాయణగుట్ట హైదరాబాద్లో ఉంటుంది. 1600 మీటర్ అబ్బాయిలకు, 800 మీటర్ అమ్మాయిలకు. ఓకేనా, ఇది క్లియర్ కదా. ఓకే, నెక్స్ట్ దాంతోపాటు టైపింగ్ టెస్ట్ కూడా సేమ్ జీసీసీఆర్పీఎఫ్ చంద్రాయణగుట్టలో ఉంటుంది. డాక్యుమెంట్ వెరిఫికేషన్ అండ్ డిఏమి కూడా అక్కడనే జరుగుతుంది. ఓకేనా, నెక్స్ట్ ఇప్పుడు టైపింగ్ టెస్ట్ ఎంత టైం ఉంటుంది మనకు ఏఎస్ఐ స్టెనోకు అండ్ హెచ్ఏఎంకి రెండింటికి సపరేట్ టైపింగ్ నడుస్తుంది. దీంట్లో ఎంత టైమింగ్ ఉంటుంది చూద్దాం. టైమింగ్ వచ్చేసి ఫేజ్ 3 ఈ సెలక్షన్ టైపింగ్ టెస్ట్ వచ్చేసి ఫేజ్ 3 సెలక్షన్ అండి. ఇందులో మనకు టైమింగ్ వచ్చేసి ఏంటంటే టైపింగ్ టెస్ట్ టైమింగ్ 10 మినిట్స్ అండి, 10 నిమిషాలే టైపింగ్ ఉంటుంది. ఆ 10 నిమిషాల్లో మనం ఎంత స్పీడ్ వెళ్ళాలి, ఎన్ని వర్డ్స్ టైప్ చేయాలో చెప్తాను. ఓకేనా, 10 నిమిషాల టైపింగ్ టెస్ట్ టైం ఉంటుంది. ఇందులో హిందీ అండ్ ఇంగ్లీష్లో మన ఇష్టం దేంట్లోనే చేసుకోవచ్చు. ఓకేనా, హిందీ అండ్ ఇంగ్లీష్లో మన ఇష్టం దేంట్లో చేసుకోవచ్చు. 10 నిమిషాల టైం ఉంటుంది. దేనికి 10 నిమిషాల టైం అంటే ఏఎస్ఐ స్టెనోకి 10 నిమిషాలు ఉంటుంది, హెచ్ఏఎం కూడా 10 నిమిషాలు ఉంటుంది. ఓకేనా, ఇప్పుడు క్లియర్ అయిపోయిందిగా. నెక్స్ట్ టైపింగ్ సాఫ్ట్వేర్ మనకి ఎట్లా ఉంటుంది, మనం టైప్ చేసే స్పీడ్ అది ఎట్లా కౌంట్ చేస్తారు దాని గురించి చూద్దాం. టైపింగ్ సాఫ్ట్వేర్ ఇన్బిల్ట్ కంప్యూటర్ స్పీడ్ అండ్ వర్డ్స్ కౌంటింగ్ మిస్టేక్స్ అండ్ క్యాలిక్యులేట్ ఇన్బిల్ట్ సాఫ్ట్వేర్ అండి. అంటే ఆ టైపింగ్ సాఫ్ట్వేర్ వచ్చేసి మీకు ఒక ఇమేజ్ రూపంలో చూపిస్తాం జరుగుతుంది. ఒకసారి చూడండి ఎలా ఉంటుందో. సేమ్ అలాగే మానిటర్ ఉంటుంది, ఇట్లనే కీబోర్డ్ ఉంటుంది, సో కింద సిపి ఉంటుంది. ఓకేనా, సైడ్కు మౌస్ ఉంటుంది. మౌస్ తోటి పెద్ద పని ఉండదు, మన కీబోర్డ్ తోటి. ఎట్లయితే మీరు టైపింగ్ చేస్తారో టైపింగ్ మెయిన్ చాలామంది డౌట్ అన్న టైపింగ్ కంప్యూటర్ పైన ఉంటారా లేదా టైప్ మిషన్ ఉంటాయి కదా పాతకాలంలో ఉండే అవి వాటి మీద ఉంటారు. టైప్ మిషన్లు బ్యాండ్ అయిపోయినాయి, అవి ఇప్పుడు లేవు, అవన్నీ స్టోర్ రూమ్కి వెళ్ళిపోయినాయి. టైప్ మిషన్ ఎప్పుడో బ్యాన్ చేసేసారు. సో మన కంప్యూటర్ పైనే ఇలాంటి కీబోర్డే, ఇది హెచ్పి సంబంధించిన కీబోర్డు. సో ఇలాంటి హెచ్పి కావచ్చు, లెనోవో కావచ్చు, ఏదో మన వాళ్ళకి సంబంధించిన కీబోర్డ్స్ ఉంటాయి అక్కడ. సేమ్ ఇట్లనే ఉంటాయి కీబోర్డు. క్యూటీకి సంబంధించింది క్యూటీ కీబోర్డ్ ఉంటుంది. ఇంకోటి మానిటర్ ఉంటుంది. సేమ్ మీరైతే ఎట్లయితే టైపింగ్ చేస్తారో మన ప్రాక్టీస్ చేసేటప్పుడు వర్డ్ ఫైల్లో ఎట్లయితే టైపింగ్ చేస్తారో వర్డ్లో వర్డ్లో మీకు వైట్ పేపర్ లాగా ఓపెన్ అయిపోతుంది కదా విండో, అందులో ఎట్లయితే ప్రాక్టీస్ చేస్తారో సేమ్ అలాగే అక్కడ కూడా ఉంటుంది. అందులో ఒక సాఫ్ట్వేర్ వేసి ఉంటుంది, ఆ సాఫ్ట్వేర్లో మనం టైప్ చేయాలి. సో మనకు టైప్ చేసేటప్పుడు ఆ వర్డ్స్ ఎట్లా ఇస్తారు అది చాలామంది డౌట్. ఆ వర్డ్స్ ఎట్లా ఇస్తారంటే నేను చూపిస్తాను, పేపర్ నేను చూపిస్తాను. ఇట్లా మనకు ఒక కంప్యూటర్ ముందు కూర్చోబెడతారు. ఎట్లయితే మన ఎగ్జామ్ హాల్లో కూర్చుంటామో సిబిటి ఎగ్జామ్ ఆన్లైన్ ఎగ్జామ్లో సేమ్ అలాగే కంప్యూటర్ ముందు కూర్చోబెడతారు. అందులో నీ పేరు డీటెయిల్ అన్నీ వచ్చేసి ఫోటోలు. ఎందుకంటే ఎగ్జామ్ వెళ్ళే ముందు మనకు తంబు ఫోటో క్యాప్చర్ చేసుకుంటారు కదా, సేమ్ అట్లనే ఉంటుంది అక్కడ కూడా. అది అయిపోతాగానే మనం లోపలికి వెళ్ళిపోతాం. మన కంప్యూటర్ సీట్ నెంబర్ మన కంప్యూటర్ నెంబర్ ఇచ్చేస్తారు. ఇచ్చేగానే అక్కడ కూర్చోగానే నీ పేరు డీటెయిల్ నీ రూల్ నెంబర్ వచ్చేసిన తర్వాత ఎగ్జామ్ స్టార్ట్ టైము ఎట్లయితే ఆన్లైన్ ఎగ్జామ్ స్టార్ట్ టైం అవుతారో అట్లనే ఇక్కడ కూడా స్టార్ట్ టైం అయితే దానికన్నా ముందు దాని ఇన్స్ట్రక్షన్స్ ఉంటాయి, ఎంత స్పీడ్ ఎట్లా చేయాలి అని చెప్పేసి లాంగ్వేజ్ సెలెక్ట్ చేసుకోవడం కూడా ఉంటుంది. అదంతా మనం అక్కడ సెలెక్ట్ చేసుకుంటాం. అయిపోయిన తర్వాత
అదే టైంలో మనకు ఒక పేపర్ ఇస్తారు ఇట్లా స్టార్ట్ అయ్యే ముందు, ఎగ్జామ్ స్టార్ట్ అయ్యే ముందు అప్పుడే మరుక్షణము మనకు ఒక పేపర్ ఇస్తారు. ఇట్లా ఒక్క పేపర్ కాదు, దగ్గర 2-3 పేపర్స్ ఉంటాయి. 2-3 పేపర్స్ మనకు ఫ్రంట్ బ్యాక్ టైప్ చేసి ఉంటాయి. వాళ్ళు ఆల్రెడీ ఫ్రంట్ బ్యాక్ టైప్ చేసి ఇస్తారు. ఇట్లా ఈ పేపర్ను ముందు పెట్టుకొని దీంట్లో ఉన్న వర్డ్స్ మనం టైప్ చేయాలి. దీంట్లో చూసుకుంటా దాంట్లో టైప్ చేయాలి. అంటే ఎంత స్పీడ్ ఉంటే మంచిదో మీరు ఆలోచించండి ఒకసారి. ఎందుకంటే మనం దీంట్లో చూడాలి, కీబోర్డ్ను చూడకూడదు. అంటే ఎప్పుడైతే మీ చేతిలో ప్రాక్టీస్ చేసి కీబోర్డ్లో ఉన్న కీబోర్డ్లో ఉన్న వర్డ్స్ అన్నీ మీకు ఆటోమేటిక్గా బై హ్యాండ్ అయిపోతాయి. ఓకేనా? చేతిలో ఆటోమేటిక్గా ఆ కీబోర్డ్ దగ్గర ఏ వర్డ్ ఉందో, ఏ లెటర్ ఉందో ఆ లెటర్ కాడ మన చేతిలో ఆటోమేటిక్ వెళ్ళిపోతాయి. మనం చేతులు ఏళ్ళు ఆటోమేటిక్ వెళ్ళిపోతాయి. ఓకేనా? సో ఇట్లా మనకు పేపర్ ఇస్తారు. ఒక పేపర్ నేను చెప్పేది ఏంటంటే, ప్రీవియస్ ఇయర్లో ఒక స్టూడెంట్ టైపింగ్ టెస్ట్ పాస్ అయ్యి ఇప్పుడు ట్రైనింగ్లో ఉన్నాడు, బీఎస్ఎఫ్ హెచ్సిఎం సంబంధించింది. సో అతను అడిగితే ఏమన్నాడంటే, అన్న టైపింగ్ టెస్ట్లో హిందీ కానీ ఇంగ్లీష్లో దేంట్లో చేసినా సరే ఒక్కటే గుర్తుపెట్టుకోవాలి, మినిమం 2 పేపర్స్ అయితే కంపల్సరీ చేయాలని చెప్పేసి 2 పేపర్స్ కంప్లీట్ చేయాలని చెప్పిండు అతను ఫిక్స్గా. ఒక పేపర్లో దగ్గర 300 వర్డ్స్ వరకు ఉంటాయి ఒక పేపర్లో. దాని తర్వాత మళ్ళీ ఇంకో పేపర్ ఉంటుంది సైడ్లో, దీంట్లో కూడా కంటిన్యూ రాసి ఉంటారు. అట్లా 2-3 పేపర్స్ ఇస్తారు. నీ ఇష్టం, నీ స్పీడ్ ఎక్కువ ఉంటే ఇంకెక్కువ చేయొచ్చు, అది నీ ఇష్టం. టైపింగ్లో మనకు జస్ట్ క్వాలిఫై మాత్రమే. సో దీంట్లో ఎలాంటి మెరిట్ మార్క్స్ లేవు, జస్ట్ క్వాలిఫై. అది ఎంత కావాలి, ఎంత స్పీడ్ ఉంటే క్వాలిఫై అవుతాం, ఎంత స్పీడ్లో క్వాలిఫై అవుతాం కూడా చెప్తాను. ఓకేనా? దానికన్నా ముందు ఎట్లా ఉంటే టైపింగ్ చూపిస్తున్నాను. ఓకేనా? సేమ్ ఇట్లా పేపర్ ఇస్తాను, ఫ్రంట్ బ్యాక్ కంపల్సరీ. అతను అన్నాడంటే ఒక పేపర్ కంప్లీట్ చేసి సెకండ్ పేపర్లో ఒక హాఫ్ వరకు చేస్తే సరిపోతుంది అన్నాడు. సెకండ్ పేపరు హాఫ్ వరకు టైప్ చేస్తే ఆ టైమింగ్లో 10 నిమిషాల టైమింగ్లో ఆటోమేటిక్గా అతను పాస్ అయిపోతాడు. మిస్టేక్లు ఉన్నా కూడా ఫస్ట్ పేపర్లోనే 300 వర్డ్స్ కంప్లీట్ అయిపోతాయి. 35 స్పీడ్ మనకు కంప్లీట్ అయిపోతుంది, నిమిషానికి 35 స్పీడు. హిందీ అయితే 30 స్పీడు, ఇంగ్లీష్ అయితే 35 అండి. నిమిషానికి కంప్లీట్ అయిపోతుంది ఆల్మోస్ట్. కానీ ఆ క్యాండిడేట్ చెప్పడం ఏంటంటే, నాకు ఇది ఒక పేపర్తో అయిపోతుంది, కానీ దీంట్లో ఏమైనా మిస్టేక్లు అయి ఉంటే మళ్ళీ ఇబ్బంది అవుతుంది. కాబట్టి ఒక పేపర్ కంటే ఇంకా ఎక్స్ట్రా హాఫ్ పేపర్ వరకు చేస్తే ఆటోమేటిక్గా ఏమైనా దీంట్లో హాఫ్ పేపర్లో మనకి ఏమైనా మిస్టేక్ అయితే దాంట్లో కవర్ అయిపోతారన్న అని చెప్పేసి చెప్పడం జరిగింది. ఇది క్లియర్ అయిపోయింది కదా? ఇట్లా పేపర్ ఇస్తారు, అయిపోతుంది. ఇది బీఎస్ఎఫ్ హెచ్సిఎం సంబంధించింది, హెడ్ కానిస్టేబుల్ మినిస్ట్రియల్ సంబంధించింది. అదే స్టెనో వాళ్ళకి ఎట్లా ఉంటాయంటే డిక్టేషన్ చెప్తారు, 10 నిమిషాలు ఉంటుంది వాళ్ళకు కూడా టైప్ చేయాలి. సో స్టెనో కోడ్ అని చెప్పి స్టెనో లాంగ్వేజ్ అని ఒకటి ఉంటుంది టైపింగు. ఆ స్టెనో లాంగ్వేజ్లో మనకు ఒక డిక్టేషన్ చెప్తారు. ఒక సార్ వస్తాడు, ఆఫీసర్లు వాళ్ళు ఉంటారు, వాళ్ళు ఏం చెప్తారంటే వాళ్ళు చదువుతారు. వాళ్ళు చదివే స్పీడ్ని బట్టి మనము టైప్ చేయాలి. 10 నిమిషాలు వాళ్ళు ఒక వర్డ్స్ చదువుతూ ఉంటారు, లెటర్స్ చదువుతూ ఉంటారు, వర్డ్స్ ఒక పారాగ్రాఫ్ లెక్క చదువుతారు. ఆ పారాగ్రాఫ్ వాళ్ళు చదివే స్పీడ్ని బట్టి మనం వినుకుంటా టైప్ చేయాలి. ఎందుకంటే స్టెనోగ్రాఫర్ ఎవరైతే జాబ్ చేస్తారో వాళ్ళు పక్కా ఎక్కడ ఉంటారంటే సిఓల దగ్గర, కమాండెంట్ దగ్గర, డిఐజీల దగ్గర ఉంటారు. వాళ్ళు డిఐజీలు సిఓలు ఏం చేస్తారంటే ఇట్లా పేపర్ ఇచ్చి నువ్వు టైప్ చేసుకుంటారా అన్నారు. వాళ్ళు డైరెక్ట్ ఒకటే అంటారు. అతను చెప్తుంటాడు, అతను చెప్తా అంటే మనం టైప్ చేయాలన్నమాట. సో మన ఆఫీసర్లు చెప్తా అంటే మనం టైప్ చేయాలి అక్కడ. సో అతను చెప్పే వాయిస్ను క్యాప్చర్ చేసుకుని ఇమ్మీడియట్లీ వినాలి, శ్రద్ధ పెట్టి విని చేయాలి అన్న. అది మనకు స్టెనో సంబంధించిందండి. ఓకేనా? స్టెనోది ఇప్పుడు ఎంత స్పీడ్ ఉండాలో కూడా చెప్తాను. ఇది క్లియర్ టైప్ ఏంటంటే ఇప్పుడు 10 నిమిషాలు టైం ఉంటుంది, ఇది సరిపోయి క్లియర్ టైపింగ్. దాంతోపాటు ఇన్బిల్ట్ ఒక సాఫ్ట్వేర్ ఉంటుంది, అదే మన స్పీడు, మనం ఎంత స్పీడ్లో టైప్ చేస్తున్నా, ఎన్ని మిస్టేక్లు ఉన్నాయో, ఎన్ని మిస్టేక్లు అయినా టోటల్ రిజల్ట్ అని షీట్ అనేది అదే రోజు రిజల్ట్స్ తెలిసిపోతుంది కంప్యూటర్లోనే. కాకపోతే వాళ్ళు రిజల్ట్స్ మీరు చూడకూడదని చెప్పేసి అంటారు. ఓకేనా? అందులో లాస్ట్ ఫైనల్ సబ్జెక్ట్ అయిపోగానే రిజల్ట్ అని వస్తుంది. ఆ రిజల్ట్ క్లిక్ చేయగానే ఆటోమేటిక్గా అప్పుడే తెలిసిపోతుంది. మనం కూడా ఇప్పుడు ఫోన్లో టైపింగ్ చేస్తుంటారు, మన యాప్లు ఉంటాయి, మా టైపింగ్ మాస్టర్ సంబంధించి ఇలాంటి వాటిలో ఏమంటే రిజల్ట్ వస్తుంది కదా, అట్లనే అక్కడ వచ్చేస్తుంది. కానీ వాళ్ళు చూడొద్దు అంటారు. ఓకేనా? నెక్స్ట్ ఇప్పుడు టైపింగ్ స్పీడ్ అండి ఎంత ఉండాలో చెప్తాను. టైపింగ్ స్పీడ్ విషయానికి వస్తే కొంచెం వీడియో లెంత్ ఉందని చెప్పి స్కిప్ చేయకండి. ఇది చాలా ఉపయోగపడే ఇన్ఫర్మేషన్ అండి. ఇది ఓన్లీ బీఎస్ఎఫ్ స్టెనో సంబంధించి చెప్పట్లేదు నేను. ఎలాంటి నోటిఫికేషన్ వచ్చినా సరే టైపింగ్ సంబంధించింది ఇలాగే జరుగుతుంది. సేమ్ టు సేమ్ షెడ్యూల్ ఉంటుంది, సేమ్ ప్రాసెస్ ఉంటుంది. కాకపోతే టైపింగ్ స్పీడ్లో చేంజెస్ ఉంటుంది కావచ్చు, కానీ టైమింగ్లో చేంజెస్ ఉంటుంది కావచ్చు, కానీ మిగతా ప్రాసెస్ అంతా సేమ్ ఉంటుంది. ఓకేనా? సేమ్ కీబోర్డ్ ఉంటుంది, సేమ్ పేపర్స్ ఇస్తారు. ఓకేనా? నెక్స్ట్, సో ఈ వీడియో అందరికీ షేర్ చేయండి.
అందరికి ఉపయోగపడతాయి. టైపింగ్ నేర్చుకుంటే ఏదో ఒక జాబ్ అయితే కన్ఫర్మ్ వస్తుంది. ఈ జాబ్ రాకపోయినా నెక్స్ట్ నోటిఫికేషన్ అండి. ఈ బీఎస్ఎఫ్ సంబంధించిన ఏఎస్ఐ స్టెనో సంబంధించింది మనకు ప్రతి సంవత్సరం నోటిఫికేషన్ పడుతుంది. ఎవ్రీ ఇయర్ 24 పడ్డారా 25 ఎండింగ్లో మళ్ళీ నోటిఫికేషన్ వస్తుంది. ఎందుకంటే ఎవరైతే 24లో ఉన్నారో వాళ్ళు ట్రైనింగ్కి వెళ్ళిపోతారు. వెళ్ళిపోయిన మరుక్షణమే నోటిఫికేషన్ 23 వాళ్ళు 23 నోటిఫికేషన్ వాళ్ళు 24లో ఇప్పుడు ట్రైనింగ్లో ఉన్నారు. వాళ్ళు ట్రైనింగ్ కంప్లీట్ కాకముందే మీకు నోటిఫికేషన్ రావడం జరిగింది. అంటే వాళ్ళు ట్రైనింగ్ చేసి వచ్చేస్తారు. వాళ్ళు ఎప్పుడు వస్తారు? ఫిబ్రవరి మార్చిలో వచ్చేస్తారు ట్రైనింగ్ చేసి. ట్రైనింగ్ అయిపోగానే మీరు మళ్ళీ ట్రైనింగ్కి వెళ్ళిపోతారు. అంటే మధ్యలో 2-3 మంత్స్ గ్యాప్ ఉంటుంది. అయిపోగానే మీరు మళ్ళీ ట్రైనింగ్కి వెళ్ళిపోతారు. అంటే కంటిన్యూ సెలెక్షన్ అనేది కంటిన్యూ నడుస్తుంది ఇది. ఓకేనా? నెక్స్ట్ టైపింగ్ స్పీడ్ సంబంధించి చూద్దాం. టైపింగ్ స్పీడ్ విషయానికి వస్తే ఇప్పుడు వచ్చేసి ఏంటంటే ఇంగ్లీష్ అండి. ఇంగ్లీష్లో అయితే 1 నిమిషానికి 35 WPM అంటే స్పీడ్ ఫర్ మినిట్ అండి. 35 వర్డ్ స్పీడ్ పర్ మినిట్స్ అండి. ఓకేనా? 1 నిమిషానికి 35 స్పీడ్లో మనకు టైప్ చేయాలండి. అంటే 30 మన రేంజ్ మన స్పీడ్ టైపింగ్ చాలా అంటున్నారు ఎంత స్పీడ్ ఉంది టైపింగ్ అని అంటారు. అదే అండి. ఓకేనా? మన నిమిషానికి 35 స్పీడ్లో టైప్ చేయాలండి. అంటే ఎంత ప్రాక్టీస్ చేస్తే వస్తుందో చూడండి. ఇది జస్ట్ క్వాలిఫై మాత్రమే అండి. ఈ 35 వర్డ్ ఫర్ మినిట్ మనకు స్పీడ్ సంబంధించింది క్వాలిఫై మాత్రమే. ఓకేనా? నెక్స్ట్ హిందీ విషయానికి అయితే 30 అండి. 30 వర్డ్ పర్ మినిట్. సో స్పీడ్ 1 నిమిషానికి 30 స్పీడ్లో కొట్టాలండి, టైప్ చేయాలండి హిందీలో. ఓకేనా? ఇంగ్లీష్లో అయితే 35, హిందీలో అయితే 30. ఓకేనా? ఓన్లీ ఇది పాస్ మాత్రమే, దీంట్లో ఎలాంటి మెరిట్ ఉండదు. ఓకేనా? ఇప్పుడు దీంట్లో ఎలా ఉంటుంది టైపింగ్, ఏ విధంగా ఉంటుంది అని చెప్తాను. అయితే నెగిటివ్ మార్క్స్ కూడా ఎట్లా ఉంటుందో చెప్తాను. అయితే ఇక్కడ ఏంటంటే ఒక చిన్న విషయం గుర్తుపెట్టండి. ఎవరైతే 35 కంటే తక్కువ వస్తారో 34 వాళ్ళు ఫెయిల్ అయిపోతారు. ఇక్కడ కూడా 30 కంటే హిందీలో చేస్తే 30 కంటే తక్కువ వస్తారో స్పీడ్ ఫెయిల్ అయిపోతుంది. 30 వచ్చినా పాస్ అయ్యండి. చాలామంది 30 కంటే ఎబోవ్ చేస్తారు కదా, వాళ్ళు కూడా పాస్ అయ్యారు. 50 చాలామంది 50 స్పీడ్లో 60 స్పీడ్లో కూడా చేసేటోళ్ళు ఉంటారండి. 50-60 స్పీడ్లో అంటే అంత ప్రాక్టీస్ ఉంటుంది వాళ్ళకు. 50 స్పీడ్లో 60 స్పీడ్లో కూడా టైపింగ్ చేసేటోళ్ళు ఉంటారు. సో వాళ్ళు కూడా పాస్ అయ్యండి. ఓకేనా? సో మీరు టెన్షన్ పడాల్సిన అవసరం లేదు. సో నాకు తెలిసి నేను ఒకటే చెప్తాను, మ్యాక్సిమం ఈ 35-30 కంటే ఎబోవ్ ఉండేలా చూసుకోండి. ఎందుకంటే అది కూడా చెప్తాను. 35 సో ఇంగ్లీష్లో టైప్ చేస్తున్నారు అనుకోండి. 35 కంటే ఎబోవ్ ఉంటే మనకు మిస్టేక్లు అయినా కూడా ఒక్కొక్క స్పీడ్ తగ్గుతూ ఉంటుంది. ఎన్ని మిస్టేక్లు అయితే అన్ని స్పీడ్లు తగ్గిపోతాయి. సో టైపింగ్ స్పీడ్ తగ్గిపోయినప్పుడు 35 కంటే బిలో వచ్చినట్టు ఫెయిల్ అయిపోతాం. అందుకే మన స్పీడు 50 నుంచి 60 వచ్చేలా ప్రాక్టీస్ చేయండి. 50 రాకపోయినా 40 ఎబోవ్ అయితే కంపల్సరీ వచ్చేలా ప్రాక్టీస్ చేయండి. ఎందుకంటే దాంట్లో ఒక 5% తప్పు మిస్టేక్లు పోయినా కూడా నీకు 35 వచ్చేసి పాస్ అయిపోతావు. అట్లా నేను చెప్పింది. సో ఇప్పుడు మనం ప్రాక్టీస్ చేసేటప్పుడే కంటిన్యూ ఇప్పటి నుంచే స్టార్ట్ చేయండి ప్రాక్టీస్. రోజుకు 2 to 3 hours కానీ 4 hours కానీ ప్రాక్టీస్ స్టార్ట్ చేయండి. ఇక లాస్ట్లో అయితే ఇంకా మనకు డే మొత్తం ప్రాక్టీస్లో ఉంటాం కాబట్టి ఇప్పటి నుంచైనా అలవాటు చేసుకోండి. మనకు కీబోర్డ్లో హోమ్ రో, లోవర్ రో, అప్పర్ రో సంబంధించి వర్డ్స్ ఎట్లా టైప్ చేయాలి, మన చేతులను పెట్టే విధానము, స్పేస్ బటన్ పైన పెట్టే విధానము, 2 చేతులు కూర్చోబెట్టే విధానం అది ఎట్లా అని చెప్పేసి ఇప్పటి నుంచే ప్రాక్టీస్ చేయండి. సో చేతులను అలవాటు చేసుకోండి. ఓకేనా? ఇంకోటి టైపింగ్లో వచ్చేసి ఏమేమి ఉంటాయో గుర్తులు కూడా చెప్తాను. మనకు షిఫ్ట్ తోటి స్టార్, హ్యాష్ అని చెప్పేసి కొన్ని గుర్తులు ఉంటాయి, బ్రాకెట్లు వస్తుంటాయి, కామాలు, ఫుల్ స్టాప్లు వస్తుంటాయి. అవి వస్తాయి రావా అవి కూడా చెప్తాను. ఓకేనా? ఇప్పుడు చూద్దాం. సో వర్డ్స్ అండి 5 letters ఒక వర్డ్ ఉంటుంది. 5 letters మన వర్డ్స్ సంబంధించి చూసుకుంటే 5 letters కలిపి అంటే 5 letters ఉంటాయి. 5 letters కలిపి ఒక వర్డ్ ఉంటాయండి. సో ఈ పేపర్లో 5 letters ఒక వర్డు, దాని తర్వాత స్పేస్, 5 letters ఒక వర్డు, దాంట్లో స్పేస్ అనమాట. ఓకేనా? నెక్స్ట్ ఒక వర్డ్ ఉంటుంది. ఒక వర్డ్ అంటే ఒక పదం. ఓకేనా? సో దీంట్లో మనకు కామల్ పులుస్లో ఉంటాయండి. ఈ పుల్ స్టాప్ కామలు ఉంటాయండి, ఈ గుర్తులు ఉండవండి. స్టార్, హ్యాష్ ఆ గుర్తులు రావు. కామల్ పులుస్లో ఉంటాయి, బ్రాకెట్లు కూడా రావండి. ఓకేనా? మళ్ళీ నెంబర్స్ చాలామంది నెంబర్స్ ఉంటాయంటే 1 2 3లో అయితే నెంబర్స్ మ్యాక్సిమం రావండి. వస్తే ఎక్కడో చోట 1 2 తక్కువనే ఉంటాయి తప్ప నెంబర్స్ ఎక్కువ ఉండవు. మెయిన్ లెటర్స్లోనే ఎక్కువ ఉంటాయి. ఓకేనా? నెంబర్స్ చాలా తక్కువ ఉంటాయి, లెటర్స్ ఎక్కువ ఉంటాయి. ఓకేనా? ఉంటే ఎక్కడో చోట ఉంటాయి నెంబరు. ఇంకోటి కామల్ పులుస్లో వస్తాయి కానీ కామాలు పులుస్టాలు వస్తాయి కానీ ఈ గుర్తులు ఉంటాయి వీటి పైన ఇవి రావండి. ఓకేనా? మనం నేర్చుకోవాల్సింది ఏంటంటే ఈ గుర్తులు అవసరం లేదు. మనం ఈ హోమ్ రో, లోవర్ రో, అప్పర్ రో పర్ఫెక్ట్గా నేర్చుకోవాలి. అని పక్కన ఉన్న కామన్ పులుస్టాలు నేర్చుకుంటే సరిపోతుంది. అండ్ స్పేస్ బటన్. సో స్పేస్ బటన్ మీరు ఒక వర్డ్ టైప్ చేసి ఇప్పుడు ఉంది స్క్రీనింగ్ ఆఫ్ పర్సనల్ ఉంది ఇక్కడ. సో ఈ స్క్రీనింగ్ టైప్ చేయగానే ఒక స్పేస్ ఉంది, అక్కడ డబల్ స్పేస్ కొట్టినా కూడా మిస్టేక్ అయిపోతుంది. అంటే
అంటే ఒక్కటేసారి స్పేస్ కొట్టాలి. టెన్షన్లో మనం ఈ అంగుట వచ్చేసి స్పేస్ బటన్ పైన ఉంటుంది కాబట్టి సో ఈ అంగుట బటన్కు మన ఏలుకు దగ్గర ఏం చేస్తారంటే టక్క 2-3 సార్లు స్పేస్ కొట్టేస్తారు. అట్లా కొడితే అది మిస్టేక్ కిందికి వెళ్ళిపోతుంది. అందుకే స్పేస్ బటన్ కూడా ఒకటేసారి కొట్టాలి, తర్వాత ఆగిపోయి మళ్ళీ నెక్స్ట్ వాటికి టైప్ చేయాలి. అది కూడా మెయిన్ ప్రాక్టీస్ చేయాలి. సో చిన్న మిస్టేక్ వల్లనే ఫెయిల్ అయిపోతారు. దయచేసి ప్రాక్టీస్ ఎంత పర్ఫెక్ట్గా ఉంటే, ఎంత హార్డ్ ప్రాక్టీస్ ఉంటేనే పాస్ అయిపోతారండి. ఓకేనా. నెక్స్ట్ ఇప్పుడు వైట్ పేపర్ చెప్పాను కదా, ఇట్లా వైట్ పేపర్ ఇస్తారు. వైట్ పేపర్ పైన సమ్ మ్యాటర్ ఉంటుంది, ఏదో ఒక పారాగ్రాఫ్ ఉంటుంది. 2 to 4 పేపర్స్ ఉంటాయి, 2 నుంచి 4 పేపర్లు ఉంటాయి. ఇందులో మనకు ఈ ఒక్క పేపరు అండ్ సెకండ్ పేపర్లో హాఫ్ పేపర్ వరకు టైప్ చేస్తే పాస్ అయిపోతారు. మిస్టేక్లు అయినా కూడా దాంట్లోనే కవర్ అయిపోతుంది. ఓకేనా. నెక్స్ట్ ఇస్తారనమాట. ఓకేనా. నెక్స్ట్ ఫ్రంట్ బ్యాక్, ఇగో ఫ్రంట్ బ్యాక్లో హాఫ్ పేపర్. ఓకేనా. ఫ్రంట్ బ్యాక్ ఉంటాయండి పేపర్స్లో. మన మ్యాటర్ వాళ్ళు ఇచ్చే మ్యాటర్ ఫ్రంట్ బ్యాక్ ఉంటుంది. ఓకేనా. ఇప్పుడు ఏంటంటే మినిమం స్పీడ్ 50 to 60 ఉండేలా మనం ప్రాక్టీస్ చేసుకోవాలి. అట్లా చేసుకుంటే ఏమవుతారంటే మిస్టేక్ అయినా కూడా స్పీడ్ తగ్గుతూ ఉంటుంది. మనకు కావాల్సిన 35 స్పీడే కాబట్టి సో అక్కడ మనకు కవర్ అయిపోతుంది. ఓకేనా. నెక్స్ట్ ఏంటంటే 1 పేపర్ కంప్లీటెడ్ అని చెప్పేసి సెకండ్ పేపర్ ఆఫ్ లెటర్ టైపింగ్ అని చెప్పేసి ఇవ్వడం జరిగింది. ఏం లేదు, 1 పేపర్ కంప్లీట్ అయిపోయినాక సెకండ్ పేపర్ హాఫ్ లెటర్ టైపింగ్ అని చెప్పి ఇవ్వడం జరిగింది. ఇప్పుడు లెటర్స్ ఈ లెటర్స్ ఈ పేపర్లో క్యాపిటల్ లెటర్స్ ఉంటాయా, స్మాల్ లెటర్ ఉంటాయా, అది డౌట్ చాలామంది. సో ఇప్పుడు చెప్తాను. ఈ లెటర్స్ వచ్చేసి ఏంటంటే క్యాపిటల్లో ఉంటాయి, స్మాల్లో కూడా ఉంటాయండి. సో అప్పుడు మనం షిఫ్ట్ యూజ్ అవుతుంది. షిఫ్ట్ తోటి క్యాపిటల్ చేసి దాని తర్వాత స్మాల్ కొన్ని వర్డ్స్ ఉంటాయి. ఇప్పుడు ఇక్కడ ఉందని చూడండి, ఇక్కడ ఫోర్స్ నెంబర్ అని ఉంది. ఎఫ్ క్యాపిటల్ ఉంది, మిగతా స్మాల్లో ఉంది. అట్లా సో ఎఫ్ క్యాపిటల్ పెడతావు షిఫ్ట్ తోటి, దాని తర్వాత మిగతా స్మాల్లో అనమాట. సో అట్లా క్యాపిటల్ స్మాల్ మిక్స్ అయి ఉంటుంది, అది కూడా చూసుకుంటా వెళ్ళాలి. సో నీకు వచ్చేసి ఏంటంటే నేను ఇక్కడ కీబోర్డ్ నువ్వు చూడని అవసరం లేదు, ఓన్లీ పేపర్నే చూడాలి. నీ చేతులు నీ ఏళ్ళు మాత్రమే కీస్ పైన వెళ్ళిపోవాలి ఆటోమేటిక్గా. షిఫ్ట్ మనకు క్యాపిటల్ ఉందంటే షిఫ్ట్ తోటి ఎఫ్ ఇక్కడ ఉంటుందో ఆటోమేటిక్గా నీ మైండ్లోనే కీబోర్డ్ మొత్తం గుర్తుండిపోవాలి. ఈ కీబోర్డు బై హార్ట్ చేయాలి. ఓకేనా. సో ఈ ప్రాక్టీస్ చేస్తా అంటే కీబోర్డ్ ఆటోమేటిక్గా బ్యాడ్ అయిపోతుంది, ఎక్కడ ఏ లెటర్ ఉందో ఆటోమేటిక్గా తెలిసిపోతుంది. ఓకే. నెక్స్ట్ ఇప్పుడు సో వర్డ్స్ స్మాల్ అండ్ క్యాపిటల్లో రెండింటిలో ఉంటాయి, ఇది క్లారిటీ అయిపోయింది. నెక్స్ట్ ఏంటంటే నెగిటివ్ మార్కింగ్ అండి. ఇప్పుడు చాలా మందికి డౌట్, అన్న నెగిటివ్ మార్క్స్ ఎట్లుంటాయి చెప్తాను. సో నెగిటివ్ మార్కింగ్ విషయానికి వస్తే లాస్ట్ ఇయర్ 2023 నోటిఫికేషన్ సంబంధించింది. లాస్ట్ ఇయర్ నేను చెప్పాను ఇప్పుడు ట్రైనింగ్లో ఉన్నారని, వాళ్ళకైతే 10% వరకు విడిచిపెట్టడం జరిగింది. అంటే మీరు టైపింగ్ చేసేటప్పుడు మిస్టేక్లు అయితే కదా, ఆ మిస్టేక్లో 10% వరకు చూట్ అనమాట, అంటే విడిచిపెట్టాడు. అంటే 10% వరకు క్యాలిక్యులేషన్ లేదు, ఇక నో కౌంట్. 10% వరకు మిస్టేక్ పోయినా ఏం కాదు, పాస్ చేసేసారు. 10%కి ఎక్కువ మిస్టేక్ అయితే వాటిని మనకు టైపింగ్ స్పీడ్ తగ్గడం జరుగుతుంది. ఓకేనా. అది ఇన్బిల్ట్ ఆ సాఫ్ట్వేర్లోనే వాళ్ళు ఫిక్స్ చేసి ఉంటారు. సో ఆ సాఫ్ట్వేర్ ఆటోమేటిక్గా రిజల్ట్ ఇచ్చేస్తుంది. లాస్ట్ ఇయర్ 10%, కానీ ఈసారి నోటిఫికేషన్లో 5% చేయడం జరిగింది. ఈసారి చాలా హార్డ్ అండి టైపింగ్. పోయినసారి కొంచెం 10% అంటే చాలా ఈజీ కిందకి వెళ్ళిపోతుంది, కానీ 5% అనేది చాలా హార్డ్. సో 10%లో చాలా మంది క్వాలిఫై అయిపోతున్నారని చెప్పేసి ఈసారి సో ఈ కాంపిటీషన్ కూడా పెరుగుతుందని చెప్పేసి ఈసారి 5% చేయడం జరిగింది. 5% చాలా హార్డ్, ఎందుకంటే 5% అంటే చాలా తక్కువ వర్డ్స్ తోటే డిస్క్వాలిఫై అయిపోయే ఛాన్సెస్ ఉంటాయండి. 10% అంటే దాంట్లో డబల్, అంటే దాంట్లో హాఫ్ చేయడం జరిగింది. సో నేను చెప్పేది ఏంటంటే ప్రాక్టీస్ ఎంత ఉంటే అంత మంచిదండి. ప్రాక్టీస్ లేకుండా ఎవరో మనకు వస్తుందే కదా, మనకు తెలుసు కదా, కీబోర్డ్స్ ఇంగ్లీషే కదా అని చెప్పేసి ఉంటే అక్కడ వెళ్ళినా ఫెయిల్ అయిపోతుంది. తర్వాత బాధపడాల్సి వస్తుంది. చేతులారా ఒక జాబ్ని మిస్ చేసేసుకోండి. ఎందుకంటే ఎగ్జామ్ క్వాలిఫై అవుతావు, ఫిజికల్ కూడా మంచిగా కష్టపడి ప్రాక్టీస్ చేసి క్వాలిఫై అయిపోతావు. తీరా లాస్ట్లో పోతే టైపింగ్లో పోతే మనకు ఏం చేయలేము. లాస్ట్ మూమెంట్లో పోయినప్పుడు ఆ బాధ ఎట్లుంటారో నేను అనుభవించాను. సో మీకు కూడా తెలుసు, మీకు కూడా అనుభవించే ఉండొచ్చు. ఓకేనా. నెక్స్ట్ ఇప్పుడు 10% లాస్ట్ ఇయర్లో ఉండే, ఇప్పుడు దిస్ నోటిఫికేషన్లో ఈ నోటిఫికేషన్లో 5% వరకే నెగిటివ్ మార్కింగ్ సంబంధించింది. 5% మిస్టేక్లు అయితే అది విడిచిపెట్టడం జరుగుతుందని చెప్పేసి చెప్పడం జరిగింది. ఓకేనా. ఇప్పుడు 5% కంటే ఎబవ్ ఉంటే వాటిని మా స్పీడ్లో తగ్గుతూ ఉంటుంది. అందుకే నేను చెప్పేది స్పీడ్ 50 to 60 ఉంటే మనకు 50 to 60 స్పీడ్ ఉండేలా ప్రాక్టీస్ చేస్తే ఈ 5% కంటే ఎక్కువ మిస్టేక్లు అయినా కూడా ఆ స్పీడ్ తగ్గుకుంటా వచ్చి లాస్ట్లో 35 to 40 ఉంటే సరిపోతుంది. ఒకవేళ మీ స్పీడ్ 50 ఉందనుకో, 5% కంటే ఎక్కువ మిస్టేక్లు అయిందంటో, సరే 5% కంటే ఎక్కువ ఇంకో 5% అయింది అనుకుందాం. ఎగ్జాంపుల్ 5% ఎట్లయినా వాళ్ళు నోటిఫికేషన్ వాళ్ళు విడిచిపెడతాను. ఓకేనా. ఇంకో 5% ఎక్స్ట్రా మిస్టేక్ అయినాయి అనుకో, అంటే ఎంత అవుతుంది స్పీడ్ 50లో 5% పోతే 45 వచ్చేస్తారు కదా. సో మన క్వాలిఫై అంతా 35 కదా.
సో నువ్వు క్వాలిఫై అయిపోతావు కదా. సో అట్లా నేను చెప్పిన అందుకే 50 to 60 స్పీడ్ ఉండేలా ప్రాక్టీస్ చేయండి. ఓకేనా. నెక్స్ట్ ఇప్పుడు ఇదంతా బిఎస్ఎఫ్ ఏఎస్ఐ స్టెనో రెండింటికి సంబంధించిన నెగిటివ్ మార్కింగ్. అండ్ ఈ పేపర్లు వచ్చేసి ఏఎస్ఐ స్టెనోకి ఇవ్వరండి, పిఎస్ఎఫ్ వాళ్ళకి హెచ్ఎం వాళ్ళకి ఇస్తారు. ఈ పేపర్ పైన ఉండేవి ఈ పేపర్లో మ్యాటరు హెచ్ఎం వాళ్ళకి టైపింగ్ వాళ్ళకి ఇస్తారు. ఏఎస్ఐ స్టెనో వాళ్ళకి ఇట్లా పేపర్ ఇవ్వరు. సో వాళ్ళకి ఎట్లా, ఓకేనా చూద్దాం. వాళ్ళకి వచ్చేసి ఏఎస్ఐ స్టెనో వాళ్ళకి వచ్చేసి 40 మిస్టేక్లు అయితే 800 వర్డ్స్ డిక్టేషన్ ఉంటుందండి. 800 వర్డ్స్ డిక్టేషన్ ఉంటుంది. అది 10 మినిట్స్లో కంప్లీట్ చేయాలి. 10 మినిట్స్లో సేమ్ టైమింగ్ సేమే, నెగిటివ్ మార్కింగ్ సేమే. కాకపోతే వాళ్ళు చెప్తారు ఇట్లా ఎవరో ఒక ఆఫీసర్ ఉంటారు, ఆ ఆఫీసర్ చదువుతాడు అన్న పారాగ్రాఫ్. ఆ చదివే వాయిస్ను మనం క్యాప్చర్ చేసుకుంటా ఇమ్మీడియట్లీ అతను ఫేస్ చూస్తూ అతని సైడ్ చూస్తూనే మనం టక టైప్ చేయాల్సి వస్తారండి. ఓకేనా. ఎందుకంటే కింద చూడదుగా మిస్టేక్ అయిపోయి ఇప్పుడు దాంట్లోనే మిస్టేక్ అయిపోయింది. చాలామంది క్వాలిఫై కారు, ఫెయిల్ అయిపోతారు. సో అతను చెప్పే మాటలను క్యాప్చర్ చేస్తూ సో మన కింద కొన్ని టైపింగ్ సెంటర్లో కానీ కొన్ని లాయర్లో మన కోర్టులో చెప్తుంటారు కదా. సో లాయర్ అతను జడ్జిమెంట్ ఇస్తా అంటే కింద టైపింగ్ నడుస్తూ ఉంటుంది. అతను కింద చూడడు, ఏం టైప్ చేశాను కూడా చూడడు. సో అతని వైపే చూస్తుంటాడు, అతను వింటూ ఉంటాడు. సో వింటే ఆ వాయిస్ని బట్టే మనం ఆ టైంలో చాలా శ్రద్ధగా వినాలి అతను చెప్పే వర్డ్. ఓకేనా. ఇంగ్లీష్లో అయితే ఇంగ్లీష్లో, హిందీ అయితే హిందీ, మీ ఇష్టం. ఓకేనా. ఇందులో 80 స్పీడ్ పర్ మినిట్ అండి, నిమిషానికి 80 స్పీడ్ ఉండాలి. ఏది వేరే వాళ్ళు చెప్తా అంటే డిక్టేషన్ చెప్తా అంటే మనం టైప్ చేయడానికి 80 స్పీడ్ ఉండాలి. మనం చూసి టైప్ చేయడానికి అయితే 35 ఉండాలి ఇంగ్లీష్లో, హిందీలో 30 ఉండాలి. ఏది బిఎస్ఎఫ్ సంబంధించి హెచ్ఎం సంబంధించింది. ఓకేనా. ఏఎస్ఐ స్టెనో కావాలనుకుంటే మీరు స్టెనోగ్రాఫర్ కావాలనుకుంటే 80 స్పీడ్లో మనకు టైపింగ్ ఉండాలి. అది వేరే వాళ్ళు డిక్టేషన్ చెప్తా అంటే టైప్ చేయాలి. అది కూడా 10 నిమిషాల టైం, అది కూడా ప్రాక్టీస్ చేయండి. ఓకేనా. సో ఇదండి టైపింగ్ సంబంధించింది. సో ఈ వీడియో అందరికీ షేర్ చేయండి. సో దీంట్లో మీకు చాలా వాల్యుబుల్ ఇన్ఫర్మేషన్ ఇచ్చానని నేను అనుకుంటున్నాను. సో నా ఇన్ఫర్మేషన్ మీకు నచ్చినట్లయితే లైక్ సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా. సో ఇంకేమైనా డౌట్లు ఉంటాయి టైపింగ్ సంబంధించి కానీ ఇంకా వేరే సంబంధించి నాకు కామెంట్ చేయండి. నేను తప్పకుండా మీకు అవైలబుల్గా ఉంటాను. జై హింద్.